자, 돈 좋은 참나무 장작구이의 2층이에요. 오리고기 몸에 좋죠? 예, 오리를 이런 식으로 훈제를 하고 있는데요. 기름기가 잘잘 흘러서 상당히 맛있어 보이죠? 돈 좋은 참나무 장작구이에 모든 스페셜을 주문했는데요. 밑반찬이 깔렸고요. 모든 거는 다 직접 만들고 있어요. 보면은 양파, 쌈무, 백김치, 깻잎, 겉절이, 머스타드하고 소스에다가 양파장에다가 쌈장에 마늘. 여기 팬 위에서 한 번 더 데워서 먹으면 됩니다. 요거는 훈제 오리예요. 보면은 상당히 맛있게 잘 구워졌죠. 바깥에 보면은 그릴이 이렇게 계속 돌아가고 있던데요. 참나무인데 참나무? 예, 참나무로 구워서 기름기는 쭉 빠지고 향은 더 입혀지는 그런 효과가 있어요. 자, 통삼겹도 굉장히 맛있어 보이죠. 오리, 통삼겹, 또 뭐가 들어가나요? 소세지? 소세지하고 양념 목살. 양념갈비? 목살. 아, 목살인가요? 맛있겠어요? 소세지. 고기가 4종류가 들어가는 거네요. 자, 보면 참나무로 구운 오리에다가요, 여기 팬 위에서 살짝 더 데우면 되고요. 그리고 이 통 삼겹살, 통 오겹 같아 보여. 그리고 목살도 정말 맛있어 보이고요. 소세지도 2종류인 것 같아요. 하나는 치즈, 하나는 콘인가? 콘하고 야채 소세지. 이렇게 살짝 데워서 먹으면 되니까요. 윤기가 잘잘 흘러서 굉장히 맛있어 보여요. 청국장도 주문했는데요. 청국장이 냄새가 엄청 구수해요. 밥도 이렇게 같이 나오고요. 자, 보면 굉장히 맛있어 보여요. 모든 바비큐. 살짝만 데워서 먹으면 되고요. 일단 초벌은 다 끝났고요. 백김치에다가 먼저 싸서 먹어볼게요. 육질이 뭐랄까 굉장히 부드러워 보이고 엄청 맛있어 보여요. 이 참나무 장작이니까요. 너무 오래 안 구워도 괜찮아요. 이게 여러 가지를 먹을 수 있다는 점이 상당히 좀 좋은 점인 것 같아요. 보면 삼겹살, 목살, 통오리, 소세지까지. 저는 목살이 그렇게 좋아하지는 않는데 목살이 굉장히 맛있어 보이네요. 자, 살짝 데워서 먹기만 하면 되는 모든 스페셜인데요. 보면 삼겹살도 그렇고 삼겹살도 야들야들, 오리도 상당히 맛있고요. 소세지도 짭짤하고 맛있고요. 목살도 참 맛있어요. 목살은 제가 다 먹어버린 목살 여기 있네. 다 맛있어요. 살짝만 데워서 먹으면은 굉장히 육즙도 풍부하고 향도 참나무 향이 나고요. 고기가 맛있어요. 자, 청국장도 주문했는데요. 청국장은 주문하면은 맛있는 청국장 냄새가 확 퍼져요. 그리고 여기 보면은 콩알도 잘 살아있고요. 맛있어요. 나머지를 다 올렸는데요. 고기가 상당히 맛있고
참 육즙도 촉촉하고 확실히 참나무 장작으로 구워서 그런지 맛이 틀려요. 금방 다 먹어버리겠어요? 맛있어요.